స్క్రబ్బింగ్ చేసిన తర్వాత వెట్ వైప్స్ లేదా టిష్యూతో వైప్ చేయండి, లేదంటే గోరువెచ్చటి నీరుతో కూడా వాష్ చేయొచ్చు. మీరు చూడొచ్చు ఇన్స్టెంట్గా ఎంత గ్లో వచ్చింది అని, మీకే డిఫరెన్స్ తెలుస్తుంది కదా. హాయ్ ఫ్రెండ్స్, లావ్ అండ్ లవ్ తెలుగుకి స్వాగతం అండి. ఈ వీడియోలో మీకు ఒక సూపర్ బాడీ పాలిషింగ్ డిఐవై కాఫీ స్క్రబ్ చూపిస్తున్నాను. ఇది రెగ్యులర్గా యూజ్ చేస్తే మీ స్కిన్ స్మూత్, సాఫ్ట్ మరియు గ్లో అవుతుంది. డెడ్ స్కిన్ అంతా రిమూవ్ చేస్తుంది. దీంట్లోని మాయిశ్చర్ కంటెంట్ ఉన్నందువల్ల స్కిన్ని డ్రై చేయకుండా మాయిశ్చరైజ్డ్గా చేస్తుంది. ఏం కావాలో చూద్దాం. కాఫీ పౌడర్, పంచదార, మరియు కొబ్బరి నూనె అంటే కోకోనట్ ఆయిల్. సో ఈ స్క్రబ్ని ఎలా చేయాలి అనేది చూద్దాం. నేను 2 స్పూన్స్ కాఫీ పౌడర్ బౌల్కి వేస్తున్నాను. ఇప్పుడు అప్రాక్సిమేట్లీ 1 స్పూన్ పంచదార వేస్తున్నాను. కొబ్బరి నూనె వేస్తున్నాను. మరియు బాగా మిక్స్ చేస్తున్నాను. ఈ కన్సిస్టెన్సీ వచ్చే వరకు మిక్స్ చేయండి. ఎలా యూస్ చేయాలంటే, మీరు కానీ ఫేస్కి యూస్ చేయాలనుకుంటే స్టీమ్ చేసి యూస్ చేయండి, లేదంటే బాడీకి యూస్ చేయాలనుకుంటే స్నానం చేసేటప్పుడు అప్లై చేసి బాగా స్క్రబ్ చేయండి, స్మూత్గా స్క్రబ్ చేయండి. నార్మల్ స్కిన్ ఉంటే 2 to 3 మినిట్స్ స్క్రబ్ చేయండి. డ్రై స్కిన్ ఉంటే 5 మినిట్స్ కంటే ఎక్కువ కూడా మీరు స్క్రబ్ చేయవచ్చు, కానీ ఆయిలీ స్కిన్ ఉంటే మాత్రం 1 మినిట్ కంటే ఎక్కువగా స్క్రబ్ చేయకూడదు. ఈ మిక్స్చర్ని మీరు 1 నెల వరకు స్టోర్ చేసుకోవచ్చు. మీరు ట్రావెల్ చేసేటప్పుడు కూడా ఈ స్క్రబ్ని తీసుకోవచ్చు. స్క్రబ్బింగ్ చేసిన తర్వాత వెట్ వైప్స్ లేదా టిష్యూతో వైప్ చేయండి, లేదంటే గోరువెచ్చటి నీరుతో కూడా వాష్ చేయొచ్చు. మీరు చూడొచ్చు ఇన్స్టెంట్గా ఎంత గ్లో వచ్చింది అని, మీకే డిఫరెన్స్ తెలుస్తుంది కదా. కోకోనట్ ఆయిల్ వల్ల షైన్ వచ్చింది, మాయిశ్చరైజర్ ఏమీ అక్కర్లేదు. నేను చెప్పినట్టు కోకోనట్ ఆయిల్ ఉండడం వల్ల మాయిశ్చర్ కంటెంట్ దీంట్లోనే ఉంటుంది.
అంతే ఫ్రెండ్స్. ఈ వీడియో మీకు నచ్చుంటే లైక్ కామెంట్ షేర్ చేయండి, నా ఛానల్ కి సబ్స్క్రైబ్ చేయండి, బెల్ ఐకాన్ ని ట్యాప్ చేయండి, మరియు ఫేస్బుక్ ట్విట్టర్ ఇన్స్టాగ్రామ్ లో ఫాలో అవ్వండి. ఎందుకంటే డైలీ నేను ఇన్స్టాగ్రామ్ లో మంచి ట్రిప్స్ పోస్ట్ చేస్తూ ఉంటాను. నా వెబ్సైట్ ని కూడా చెక్ చేయండి, అన్ని లింక్స్ డిస్క్రిప్షన్ లో మీకు దొరుకుతుంది. నేను లావణ్య, థ్యాంక్స్ ఫర్ వాచింగ్, బై ఫ్రమ్ లావ్ అండ్ లవ్ తెలుగు.